వస్తాడు. రానియకపోతే ముహూర్తానికి రాకపోతే ముక్కోడి దేవతల సాక్షిగా మిమ్మల్ని ముక్కలు ముక్కలుగా నరికి వాణ్ణి తీసుకుపోతా. నా ఇంటికొచ్చి నన్నే నరుగుతానంటావా? ఏ? నీ ఇంటికే కాదురా, ఈ ఆంధ్రప్రదేశ్ లో ఏ జిల్లాకైనా వస్తా, ఏ ఊరికైనా వస్తా, ఏ సెంటర్కి రమ్మన్నా వస్తా, ఏ గడప తొక్కమన్నా దొక్కుతా. నరకటం మొదలెట్టాక వరసలు చూడను. రాయ్ చూస్తారేంట్రా? ఆపండి. రాయ్ ఆయుధం లేకుండా వచ్చినావు, మా గడప దాటి ఎట్టా పోతావు? ఆయుధాలు మీకు కావాలరా, నాకు చాలు. నరుకుతా. సయ్యా సై అంటే సెకండ్ కో హెడ్ తీసుకెళ్తా. ఇంద్రసేన రెడ్డి.